ม้ธูปเตียนหน้าวัด และบริจาคเงินทำบุญต๋ามจิตศรัทธาแล้ว นี่เอพาทุกท่านมาแอ่วตี้วัดพระธาตุแช่แห้ง ตรงจากจุดสะพานแม่น้ำน่านไปประมาณ 3 กิโลเมตรนะเจ้า อันนี้คือทางเข้าตี้เฮาจะไปจอดรถในวัดนะเจ้า ต๋อนนี้เอพาทุกท่านมาตี้ในวัดพระธาตุแช่แห้งแล้วนะเจ้า สวัสดีเจ้าทุกท่าน ต๋อนนี้ท่านก่ำลังอยู่ในรายก๋านลัดเลาะรอบน่านบายสรยานะเจ้า วันนี้เป๋นวันเสาร์วันหยุดเอเจ้า จะพาทุกท่านไปแอ่วตี้วัดพระธาตุแช่แห้ง เดี๋ยวเอจะถ่ายทางไปนะเจ้า ว่าไปจาใดเนาะ ต๋อนนี้เออยู่ในตั๋วเมืองนะเจ้า ช่วงนี้นี่ตี้จังหวัดน่านมีงานแข่งเฮือนะเจ้า ถ้าใผจะมาแอ่วก็ได้นะเจ้า ต๋อนนี้เอเริ่มตั้งแต่สะพานเนาะ สะพานแม่น้ำน่านนะเจ้า เดี๋ยวเฮาจะข้ามสะพานแม่น้ำน่านนี่นะเจ้า ไปวัดพระธาตุแช่แห้งจะอยู่ฝั่งปู๊นนะเจ้า ไปประมาณ 3 กิโลเนาะ หลังจากตี้ข้ามสะพานแม่น้ำน่านไปแล้วนะเจ้า เจ้า เอก่ำลังพาทุกท่านนะเจ้า ไปตี้วัดพระธาตุแช่แห้ง เฮาก็จะข้ามสะพานแม่น้ำน่านนะเจ้า ข้ามสะพานแม่น้ำน่าน จากในตั๋วเมืองข้ามสะพานแม่น้ำน่านนะเจ้า ตรงจากจุดสะพานแม่น้ำน่านไปประมาณ 3 กิโลเมตรนะเจ้า ถึงจะถึงวัดพระธาตุแช่แห้งเจ้า ต๋อนนี้เอพาทุกท่านมาถึงบริเวณหน้าวัดแล้วนะเจ้า เดี๋ยวเอจะเลี้ยวตรงวงเวียนนี่นะคะ เลี้ยวไปทางด้านขวา เพื่อเข้าไปสู่วัดพระธาตุแช่แห้งเจ้า นี่นะเจ้า เอมาถึงตี้บริเวณหน้าวัดพระธาตุแช่แห้งแล้วนะเจ้า ทางด้านขวามือนี่เป๋นตี้จอดรถได้นะเจ้า ถ้ารถทัวร์มาเนาะ รถทัวร์ขนาดใหญ่มา สามารถจะมาจอดตรงหน้าวัดได้เจ้า หรือถ้าเป๋นรถส่วนตั๋ว รถส่วนตั๋วหรือรถตู้ก็ขึ้นไปจอดทางบนวัดปู๊นเจ้า เดี๋ยวพาไปตี้จอดรถนะเจ้า อันนี้คือทางเข้าตี้เฮาจะไปจอดรถในวัดนะเจ้า พอเฮาเข้ามาเนาะ จะเห็นพระอุโบสถสมัยล้านนานะเจ้า สวยงามมาก ทรงล้านนานะเจ้า สวยงามมาก ต๋อนนี้เอพาทุกท่านมาตี้ในวัดพระธาตุแช่แห้งแล้วนะเจ้า พระอุโบสถหลังนี้นะเจ้า เป๋นทรงล้านนา งามขนาดนักเลยเจ้า เอเลยต้องมาแวะไหว้พระตี้ตรงนี้ก่อนนะเจ้า ตรงนี้จะอยู่ด้านหน้าสุด ทางเข้ามาจอดรถนะเจ้า อยู่ฮิมตี้จอดรถเลยเจ้า เดี๋ยวจะเข้าไปไหว้พระในพระอุโบสถนะเจ้า ต๋ามเอมาเลยเจ้า อนนี้เอพาทุกท่านเข้ามาในวัดพระธาตุแช่แห้งนะเจ้า พอเฮาหันป้ายวัดหน้าวัดนะเจ้า แล้วเฮาเดินเข้ามาเนาะ ทางด้านซ้ายมือนะเจ้า ก็จะเป๋นพระวิหารหลังนี้ ก็คือพระวิหารพระพุทธไสยาสน์นะเจ้า เดี๋ยวเอจะเข้าไปไหว้พระทางใน จะเป๋นพระวิหารพระเจ้านอนเจ้า เดี๋ยวต๋ามเอเข้าไปไหว้พระทางในเลยเจ้า นี่คือพระพุทธรูปในพระวิหารไสยาสน์นะเจ้า เป๋นพระพุทธรูปทรงรูปนอนเจ้า วันนี้เอพาทุกท่านมาแอ่วตี้วัดพระธาตุแช่แห้ง พระธาตุแช่แห้งนี่อยู่ในตำบลผาสิงห์ อำเภอเมือง จังหวัดน่าน ข้ามจากสะพานแม่น้ำน่านมาประมาณ 3 กิโลเมตรนะเจ้า ก็จะเถิงวัดพระธาตุแช่แห้ง วัดพระธาตุแช่แห้งเป๋นวัดคู่บ้านคู่เมืองของชาวจังหวัดน่านมาประมาณ 600 กว่าปี๋แล้วเจ้า สร้างขึ้นใน พ.ศ. 1981 และพระธาตุตี้หันอยู่ด้านหลังเอนี่ คือพระธาตุตี้บรรจุสาริกธาตุจากกรุงสุโขทัยเจ้า เดี๋ยวจะพาทุกท่านเข้าไปไหว้พระ ทำบุญ และชมความงามของพระธาตุทางในนะเจ้า ต๋ามเอไปเลยเจ้า หลังจากตี้เฮาบูชาดอกไม้ธูปเทียนหน้าวัด และบริจาคเงินทำบุญต๋ามจิตศรัทธาแล้วนะเจ้า เข้ามาในวัดก็กราบบูชาพระสารีริกธาตุและพระพุทธปฏิมากรนะเจ้า กล่าวเรียบร้อยแล้ว เฮาก็จะเดินวนพระธาตุนะเจ้า ไปทางด้านซ้ายสามรอบเจ้า วันนี้เนี่ยในวัดพระธาตุแช่แห้งพระอารามหลวงนะครับ ก็จะมีพิธีสมโภชผ้าพระกฐินพระราชทานนะครับ เป็นองค์พระบาทสมเด็จพระเจ้าอยู่หัว ได้โปรดเกล้าโปรดกระหม่อมพระราช อันนี้เป๋นก๋านแขวนโคม ทำบุญบูชาโคมล้านนานะเจ้า เลือกโคมประจ๋ำสีวันเกิด แล้วก็เดี๋ยวแขวนทำบุญนะเจ้า